అపజయం అనేది లేదుట. శ్రీ సుబ్రహ్మణ్యపురం అంటేనే సో మచ్ ఆఫ్ పాజిటివిటీ. ఆయన ఈజ్ నోన్ ఫర్ విక్టరీ. అది ఫస్ట్ వెరీ పాజిటివ్ సైన్. అలాగే కమింగ్ టు ది పాయింట్, ఈ సబ్జెక్ట్ చేసినటువంటి ఈ అబ్బాయి సంతోష్ నాకు 5-6 ఇయర్స్ ఆర్ 7 ఇయర్స్ నుంచి తెలుసు బాగా. అతను ఎవరో కాదు, అపర వాల్మీకి మల్లాది చంద్రశేఖర్ గారి మనవడు. అంటే ఆయన గురించి తలుచుకుంటేనే పుణ్యం వస్తుంది, అంత గొప్ప వ్యక్తి ఆయన. ఆయన మనవడు అంటే డెఫినెట్లీ ఆయన దగ్గర ఏదో ఎక్స్పెక్ట్ చేయాలి. దట్ ఈస్ వన్ పాజిటివ్ సైన్ ఐఎమ్ లుకింగ్ ఎట్. అండ్ కమింగ్ టు నెక్స్ట్, ప్రొడక్షన్ హౌస్. సినిమాకి ది కీ థింగ్ ఈజ్ ఏ గుడ్ ప్రొడ్యూసర్, ప్యాషనేట్ ప్రొడ్యూసర్ లైక్ సుధాకర్ రెడ్డి గారు. ఆయన ఎన్నో సినిమాలకి ఇంతకుముందు ఫైనాన్స్ చేస్తున్నారు, ఎన్నో సినిమాలు రిలీజ్కి హెల్ప్ చేస్తున్నారు. ఆయన నాకు తెలిసి ఇప్పటికి ఇండస్ట్రీకి 5-6 సంవత్సరాలు లేటుగా వచ్చారు. మీలాంటి ప్యాషనేట్ ప్రొడ్యూసర్ 6 సంవత్సరాల క్రితం వచ్చి ఉంటే ఇంకొక 6 హిట్స్ పడి ఉండేవి. దట్స్ మై బిలీఫ్ సార్. ఇది షూర్ షార్ట్గా ఈస్ గోయింగ్ టు బి వెరీ విక్టోరియస్ జర్నీ ఫర్ యూ అండి. మీరు ఒక పెద్ద హిట్ కొట్టబోతున్నారని షూర్ షార్ట్గా చెప్తున్నాను. సో మచ్ ఆఫ్ పాజిటివిటీ అరౌండ్ ఇన్ దిస్ సుబ్రహ్మణ్యపురం. అలాగే కమింగ్ టు ది బాయ్ ఆఫ్ ది డే ఆర్ మ్యాన్ ఆఫ్ ది డే, శేఖర్ చంద్ర. టుడే ఈజ్ డే యాక్చువల్లీ. మ్యూజిక్ తనది ఎప్పుడు చాలా టెక్నికల్గా చాలా బాగుంటుంది, తగ్గట్టుగా ఎగ్జాక్ట్లీ సిచ్యువేషన్ తగ్గట్టుగా తను చేస్తారు. ఇలాంటి సబ్జెక్ట్ చేసినప్పుడు ఒక థ్రిల్లర్కి డైరెక్టర్ హెస్ చూసింది రైట్ మ్యూజిక్ డైరెక్టర్. సో టెక్నికల్లీ చాలా బాగుండబోతుంది. అలాగే ప్రతాప్ కెమెరా కానీ, లేకపోతే కార్తీక్ ఎడిటింగ్ కానీ, ఎలా చూసినా టెక్నికల్ అన్నీ మంచిగా ఎంచుకున్నారు. అండ్ కమింగ్ టు ది మెయిన్ లీడ్, సుమంత్ ఈజ్ వన్ ఆఫ్ ది ఫైనెస్ట్ ఆర్టిస్ట్ ఐఎమ్ సీయింగ్ సిన్స్ లాస్ట్ ఫ్యూ ఇయర్స్. అండ్ ఈజ్ ఆల్వేస్ ద సేమ్, నో చేంజ్. ఈజ్ యాటిట్యూడ్ కానీ, ద వే హీ బిహేవ్స్ కానీ, హీ యాక్ట్స్ కానీ, ఎవ్రీథింగ్ అబ్సల్యూట్లీ వెరీ గ్రౌండెడ్ పర్సన్. దట్స్ అనదర్ వెరీ పాజిటివ్ థింగ్. అండ్ అఫ్ కోర్స్ కెమిస్ట్రీ అండ్ ఈషా అండ్ తను ఇద్దరు ఆన్ స్క్రీన్ లుకింగ్ అమేజింగ్. And Harshini, I know that she has become a busy artist these days. I knew her as working somewhere initially few years back, and then coming to I Dream and again acting. Very nice, very proud of you. Keep rising more and more in life. And then of course everybody, Ravi and Bhadra, wish you all the best. And the entire team, once again, great luck ahead. This Madhura audio lo release avutundi. Madhura Sridhar garu is a very positive person, my very good best friend. Ayana positivity kuda deeniki